చికెన్ ఫ్రై అనగానే ముక్కలు కొన్ని గట్టిగా అనిపిస్తాయి కదా! నేను చూపించే ఈ చికెన్ ఫ్రై మాత్రం జ్యూసీగా, టేస్టీగా అనిపిస్తుంది. దీనికోసం క్లీన్ చేసుకున్న చికెన్‌లో ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ వేసి మిక్స్ చేసుకొని మూత పెట్టేసి లో టు మీడియం ఫ్లేమ్‌కి అడ్జస్ట్ చేసుకుంటూ నీరంతా ఎగిరేంత వరకు కుక్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి ఓ మీడియం సైజ్ ఆనియన్ ముక్కలు చిన్న చిన్నగా కట్ చేసి వేయండి. పచ్చిమిర్చి, కరివేపాకు, ఓ 5 స్పూన్స్ వరకు ఆయిల్ యాడ్ చేసుకోండి. అంతా కలిసేలా మిక్స్ చేసుకుంటూ ఓ 5 మినిట్స్ మూత పెట్టి కుక్ చేసుకున్నాక మూత తీసి గరం మసాలా, ధనియా పౌడర్, జీరా పౌడర్, మిరియాల పొడి వేసుకొని అంతా కలిసేలా మిక్స్ చేసుకుంటూ డ్రై రోస్ట్ అయ్యేంత వరకు ఫ్రై చేసుకొని కొత్తిమీర వేసుకున్నాక సర్వ్ చేసుకోవడమే. సబ్స్క్రైబ్.